ยากเข็ญ บัดนี้ครอบครัวอยู่บ่ได้ แตกแยกแตกสามัคคี บ้านที่เฮาอยู่เนี่ย ปีหนึ่งถึงปีต้องทำบุญบ้าน ทำบุญบ้าน เลี้ยงพระ ทำการเลี้ยงพระ ภัตตาหารเช้า ภัตตาหารเพล ทำการเลี้ยงพระปีหนึ่งครั้งหนึ่งเนี่ย มันเป็นการตอบแทนบุญคุณที่อยู่อาศัยนะ เห็นบ่ ปีหนึ่งถึงปีเนี่ย เจ้าบ่เฮ็ด เจ้าบ่ทำบุญที่อยู่อาศัยเจ้านี่ เจ้าก็สิหมกมุ่นกับภยันตรายต่างๆ ภูตผีปีศาจ เฮ็ดให้คนอยู่ยาก เฮ็ดให้เฮือนนี่อยู่ยาก คนอยู่ในเฮือนยาก หากินก็บ่ได้ เฮ็ดหยังบ่พอมีก็บ่มี เขาเป็นหยังจั่งเอาพระออกก่อน เพราะพระนี่เป็นมงคล คำว่าพระสงฆ์นี่คือมงคล ทำอะไรก็เป็นมงคลหมด เห็นบ่ มันบ่พ้นพระดอก คันเจ้าที่ซังพระ อิจฉาพระ มีอคติกับพระ บ่พ้นพระดอก แม้แต่มา